గులాబీ ముళ్ళ సమావేశం ప్రేమికులను ఏకం చేయడానికే. కాగిత పడవల లక్ష్యం వాన నీటిలో తడవని ప్రయాణానికే. తాబేలు మేధో మదనం కుందేలుపై గెలుపు సాధించడానికే. పావురాల ఐకమత్యం వేటగాడి వలను ఎత్తుకుపోవడానికే. తప్పుల లెక్క మించినప్పుడు దండించకపోవడం తప్పేగా. తప్పుల్లేక ఒప్పులే చెప్పినప్పుడు మెచ్చుకోవడం గొప్పనేగా. పనిని విఘ్నతతో చేసినప్పుడు వచ్చేవారంతా వారి వద్దకేగా. చెవిని పెట్టక విననప్పుడు మంచిదంత చెప్పినా చెడేగా. వాస్తవాన్ని మాట్లాడితే ముఖాలన్నీ రంగులు మార్చుకుంటాయి. చీకట్లో గుండెలోని తడిసిన బాధల మరకల్ని చెరిపేసుకుంటాయి. గడియారం ముళ్ళులు అలసటనేది లేక నడుస్తూనే ఉంటాయి. సూర్యుని కళ్ళేమో మేఘాల చాటుకు వెళ్ళి కునుకు తీస్తుంటాయి. తోలు తిత్తిలో చలనం ఆగి జీవం గాలిలో కలిసిపోతే ఉత్త పనికిరాని చెత్త దేహమే దరిద్రుడైనా ధనికుడైనా. విత్తిన గింజ నేల ఒడిలో చినుకుల ముద్దుల తడితో మొలకెత్తేను జీవరాశుల ఆకలిని తీర్చ మురిపెంతో. చీకటి పిరికి వాళ్లతోనే భయమనే ఆట ఆడిస్తుంది. రేపటి ఆచరణకై ధీరులకు మార్గాన్ని చూపిస్తుంది. సోపతి స్వచ్ఛత ఆపతిలోనే వెలుగులోకి వస్తుంది. నియతి స్వరూపం అధికారంలోనే దృష్టికొస్తుంది. భయాన్ని కప్పుకున్న జడత్వాన్ని విజయమెలా వరిస్తుంది. విశ్వాసాన్ని కోల్పోయిన స్వరంలో సత్యమెలా ధ్వనిస్తుంది. ఆలోచనల ఊసులే లేని మెదట్లో భావమెలా వికసిస్తుంది. ప్రియురాలే లేకుంటే మయూర రాజమెందుకు నర్తిస్తుంది. మూలాలను మరిచి తూలి సోలిన నాడు మనిషి పుట్టుక ఎందుకు? వర్ణాలన్నింటి మూలం తెలిపేనన్న ధర్మసూత్రం తెలుసుకోరెందుకు? వర్ణమాల దారం అల్లిన పాటల పరిమళం తేడాలు చూపదెందుకు? అనంత విశ్వంలో ఆఖరి శ్వాస వీడ్కోలు ఒక్కటని గుర్తించరెందుకు? కొలిమిలోని మంట కాక తగిలినప్పుడు పదునెక్కడం నేర్చుకో. గుండెను తడిపే ఆత్మీయ స్పర్శలో పరవశమొందడం నేర్చుకో. ఆకలి బాధ అనుభవంలో రైతన్న శ్రమను దర్శించడం నేర్చుకో. ఆపదలోని ఆర్తనాదాన్ని అనుసరించి సహకరించడం నేర్చుకో.
అలసిన జీవితానికి ఆఖరి అంకంలో ఆసరాగుండాలి. మరచిన జ్ఞాపకాలని గుర్తుకు తెచ్చే స్నేహితుడుండాలి. తొలకరి చినుకును ముద్దిడ తల్లి ధరణికి ప్రేముండాలి. పచ్చని చెట్లను కాపాడేందుకు నిండైన మనసుండాలి. నా మాట వింటూ ఈ వీడియోను వీక్షించిన అభిమానులందరకు నా వినమ్ర ధన్యవాదాలు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మరియు మీ అమూల్యమైన అభిప్రాయాలను కామెంట్స్ రూపంలో తప్పకుండా రాయండి. అలాగే ఛానల్ను సబ్స్క్రైబ్ చేయడం మాత్రం మరవకండి. సర్వదా మీ అందరి క్షేమం కోరుకునే దాసరి నాగభూషణం.